가볼까? 심박수 비정상, 시력은 괜찮고 혈압도 비정상. 이렇게 뛰는 내 정상일 이유 이렇게 뛰다가도 세상 가겠지. 울리는 게 나지 나인지 심장인지 팍팍팍팍팍팍팍만 나를 없어가네. 너 때문에 내 맘이 심장이 수수수수수수. Breathe it out, out of control. Breathe it out, breathe it out, it out. 나는 이유에도 무덤 넘을 텐데 싫은 힘을 봐도 걱정 없었는데 들었다 들었다 Breathe it out, and 아 진짜 잘한대. 아. 수 없이 날 뛰는 heart rate 잘 몰랐어 I'm so overrated. 작전을 했다 심장보다 빨리 달려 울리는 게 나지 나인지 심장인지 팍팍팍팍팍팍팍만 나를 없어가네. 너 때문에 내 맘이 심장이 수수수수수. Breathe it out, out of control. Breathe it out, breathe it out, 나는 이유에도 무덤 넘을 텐데 싫은 힘을 봐도 걱정 없었는데 들었다 Breathe it out, 아무것도 안 되네 심각한 것 같아. 아무래도 너야 그것만 남아있어. Breathe it out, out of control. Breathe it out, breathe it out. 나는 이유에도 무덤 넘을 텐데 싫은 힘을 봐도 걱정 없었는데 들었다 Breathe it 야, 이멀전시. 진짜 이 정도로 신날 줄을 몰랐는데 너무 신나는 것 같습니다. 아, 너무 신나. 제가 이멀전시 무대 어땠나요? 그 연기 준비하면서 이멀전시 무대 뭐 어땠어요? 아 너무 신나요. 그래서 왜냐면 지금 양손이 신났어. 지금 멈추지 않았어요. 곡 내내. 곡 멈추긴 멈췄어요. 제가 노래할 때는 살짝 뺐는데 그 편곡이 어땠나요? 아유 감사합니다. 근데 진짜 무엇이나 음악도 맞아요. 음악인데 그쵸? 뒤에가 영상 본다고 사실 다들 정신이 없었던 것 같아요. 그렇더라고요. 어제부터 아주 저희가 또 이게 춤이었죠? 그렇죠. 예, 칼군무예요. 춤, 공무 뭐 이런 거 하지 말고 네. 그냥 춤. 모두가 모여서 함께 추는 춤. 라이프 댄스. 뭐였나? 기억이 있나? 네, 우리 상태가 이렇습니다. 사실 솔직히
솔직히 말해서 다들 기억하는 건 저거밖에 없을 거예요. 나 이게 이거. 제일이에요. 진짜 놀라운 건 안무 선생님이 있었다는 겁니다. 그렇죠. 아무런 레슨을 받았다. 선생님한테 정말 죄송하다는 얘기를 네. 드리고 싶고요. 그러니까 저 나이프 댄스 제대로 해봤는데 칼군무. 라이프 댄스. 칼은 빼야죠. 아 그래요? 무딘 칼. 조금 무렸죠. 네, 그렇긴 해. 무딘 게 아니고 무딘 정도가 아니고 거의 녹슬었죠. 아 막대기. 네, 장미칼. 잘 네. 들어야 되는데 그거. 네? 아 알겠습니다. 아 맞아요. 저희가 진짜로 저희 저희 옆 사옥에서 지하에 있는 그 댄스 안무실에 다 같이 모여가지고 어느 정도였냐면 거울에 허리가 꼈어요. 이 소리가 아 정말이에요. 네, 진짜 열기가 뜨거워야지 소리가 끼는데 제 소리가 꼈어. 얼마나 열심히 그 아세요? 어떻게 되는 건지? 진짜 너무 뜨겁고 너무 그 열심히 하면은 이 거울에 그 서리가 껴요. 저희가 직접 보고 싶어도 못 보는 이렇게 닦아야 하는 상황. 그 정도의 열정이 있었습니다. 아니 그 재영 형이 트위터에 올렸잖아요. 어떤 거예요? 이거 저 아 네네네. 그날 진짜 열심히 연습한 거였거든요. 아 그럼 잠깐 저 뒤에 나온 그 솔로 그런 것들도 연습하셨던 그거 본인이 이것도- 전에 짜놓은 안무였어요. 아 정말요? 그냥 프리스타일 같죠? 그 정도로 잘하는 거예요. 그때 분명히 마이클 부블레 노래가 나오고 있잖아요. 아니 형들 노래 틀었는데 야, 갑자기 좀 영감이 떠올라가지고 거의 뭐 제가 거의 보니까 낙지 같더라고요. 꿈틀꿈틀해가지고 멋졌습니다. 네. 감사합니다. 저희 그 노력을 한 데이식스를 위해 조그마한 박수. 감사합니다. 하여튼 예. 그리고 저희 또 보이는 라디오 예스 또 예스. 하고 맞아요. 그렇죠. 그리고 저거 뭐냐 광고 우리 패러디도 한번 하고. 참 오늘은 그게 나온 거죠? 예? 오늘은 그 송이 나온 거죠? 그렇죠. 그걸? 오늘은 대식송. 그 대식송이 나온 거죠? 대식성 그렇죠. 대식성 참 재밌었죠? 그것도 장난 아니야. 저 뭐 많이 준비했었어요. 네. 모두 많이- 여러분들을 위해 준비했습니다. 재밌게 봐주셨나요? 네. 어유 감사합니다. 그렇게 저희가 준비를 많이 해가지고 이렇게 저희 공연의 끝이 찾아왔습니다. 이제 슬 그 노래가 나올 때가 됐는데 예. 뮤직 아직은 아닌가? 그쵸. 이 노래가 또 나올 때가 됐는데 했어요. 하여튼 저희가 어제부터 시작해서 오늘 2일차 더 프레젠트 공연이 이제 끝을 달리고 있는데 이게 앞에 저희 공연이 좀 슬픈 노래들이 좀 있다 보니까 맨 처음부터 뭔가 막 이상하게 막 몰려오더라고. 야 이거 큰일 나는데 오늘? 막 했는데 다행히 마음을 부여잡고 오늘 공연에 임했어요. 네. 근데 진짜 항상 느끼는 거지만 정말 진심으로 저희를 보러 와주시고 저희를 응원해 주시고 저희가 어딜 가나 와서 응원해 주시고 공연한다고 하면은 이렇게 그 힘든 티켓팅들을 하셔가지고 이렇게 와주셔서 너무너무 감사해요. 저희도 티켓팅 그거 힘든 거 알거든요. 네. 그래서 오늘도 진짜 많은 분들이 와주셔서 너무 감사했어요. 네. 그래서 딱 맨 처음 딱 공연할 때 딱 이제 오프닝 딱 이제 시작할 때 딱 들어갈 때 와이드분들이 딱 이렇게 앞에 보이면 진짜 이상하게 되게 좀 뭉클해요. 이게 언제까지 이럴 줄 모르겠네. 계속 이래가지고 큰일이에요. 하여튼 연말 모두 다 행복하게 잘 보내셨으면 좋겠고 저희 노래도 저희의 공연으로 조금
진짜 힘이 되었으면 좋겠거든요. 네. 많은 분들 다 진짜 각자의 삶에서 열심히 살고 계실 텐데 진짜 다들 화이팅해서 우리 내년에도 잘 이겨내서 또 살아가야 되니까 올 연말도 마무리 잘하시고 저희와 함께 보내주셔서 너무 감사하고 저희도 연말을 따뜻하게 보낼 수 있을 것 같아서 너무 감사하고 좋은 분들과 함께 12월을 보낼 수 있다는 게 진짜 큰 복인 것 같아요. 네. 오늘이 1차고 다들 메리 크리스마스 되셨으면 좋겠고 네. 다들 와주셔서 너무 감사하고 네. 할 말은 진짜 제가 좀 투머치 토크여가지고 많은데 네, 오늘은 여기까지 하겠습니다. 너무너무 행복한 시간이었고 이따 돌아가시는 길 네, 조심해서 잘 가셨으면 좋겠습니다. 감기 조심하시고요. 오늘 와주셔서 너무너무 감사합니다. 감사합니다. 여러분 오늘 즐거웠나요? 저희 또한 저 또한 너무 즐거웠어요. 그래 보이지 않았나요? 저한테는 개인적으로 이 무대나 카메라 앞이 굉장히 좀 괜히 시험때 같고 긴장되고 떨리고 잘해야 될 것 같고 막 어려운 공간일 때가 있었어요. 근데 시간이 지나면서 믿음을 줬어요. 여러분들이 저한테. Yes, yes, yes. 그래서 이 공간이 너무 그러니까 뭐 지나치게 정도는 아니지만 너무 편해졌어요. 여기에서 그래도 더 잘해야 되는 것도 있고 그렇지만 마음이 편안하고 여기서 내가 무엇을 해도 따뜻하게 맞아주시겠다라는 그런 믿음을 여러분께서 주셨어요. 내가 원하는 걸 더 마음껏 해도 되겠구나라는 걸. 그래서 너무 고맙다는 말씀을 드리고 싶어요. 감사합니다. 그래서 반대로 진짜 저희도 믿음을 드리고 싶어요. 진짜 여러분들이 이렇게 저희한테 영향력 있는 분들인데 그 한 분 한 분이 본인한테도 꼭 믿음을 좀 가지셨으면 좋겠어요. 그래서 정말 대단한 분들이라는 거 좀 꼭 좀 알아주셨으면 좋겠습니다. 그래 주실 수 있나요? 이제 이 시간이 끝나고 집에 가서도 그리고 올 한 해 마무리뿐만이 아니라 내년까지 쭉 그 믿음 함께 할 수 있을까요? 그럼 참 제가 행복할 것 같습니다. 저희가 참 행복할 것 같아요. 그러면 진짜 여러분 전부 다 2층 분들부터 1층 분들 모두 정말 행복하셨으면 좋겠습니다. 자, 저희가 응원할게요. 감사합니다. 오늘도 고마웠어요. 정말 좋은 말씀들. 역시 우리 형들 연습생 짬밥이 그냥 있는 게 아니구나. 가운데 가시죠. 네, 좋아요. 진짜 저는 무슨 말을 해야 될까 생각을 하고 있었죠. 전 일단 오늘 이렇게 관객석을 이렇게 꽉 채워줬어요. 진짜 어쨌든 똑같은 말 한 것 같긴 한데 진짜 너무 감사해요. 진짜 저희가 뭐라고 이렇게 와주신 것도 너무 감사하고 진짜 여러분들이 있기 때문에 저희가 이제 원동력이 아니 여러분이 저희의 원동력이 되는 것 같아요. 진짜로 항상 좋은 모습은 보여드리고 싶고 좋은 막 뭐라 해야 될까 그 잘하는 것만 보여주고 싶고 약간 그런 느낌이에요. 항상 매일매일 에브리데이 그렇습니다.
지금 안 그래도 날씨도 춥고 좀 그런데 이제 우리 다 같이 몸 좀 챙깁시다 여러분. 네 이제 제 친구들이 옛날에는 캔들 같은 걸 사왔는데 요새는 약을 사서 주더라고요. 네. 여러분 비타민 C랑 저 마그네슘 막 그런 거 잘 챙겨 먹어야 돼요. 네, 어쨌든 건강하시고 행복하시고 좋은 일만 가득하시고 그리고 딱 하나 있어요. 진짜 좋은 말인데 옛날에 그 뭐지? 우리 나루 형 아시죠 여러분? 솔루션스라고 정말 좋아하는 밴드 있거든요. 거기에 나루 형님이라고 작곡하시는 분이 계신데 저희 프리하게 같이. 네 맞아요. 네. 근데 그분이 이제 저희가 옛날에 질문을 했던 적이 있었어요. 네. 형님 그 뭐지 무대에서 이거 난데? 누가 질문했지? 어쨌든 제가 했죠. 무대에서 제가 실수하거나 그럴 때 어떻게 하시나요? 이렇게 딱 물어봤는데 딱 나루 형 대답은 한마디 했어요. 딱 3글자였어요. 그냥 해. 네 이거였어요. 네, 여러분들도 하고 싶은 게 있으면 그냥 해보고 안 되면 많은 거지 뭐. 다 그냥 해봐요. 네, 진짜 다 할 수 있어요. 여러분들이 하고 싶은 걸 진심으로 원한다면 할 수 있을 거라고 믿습니다. 네, 아싸. 어쨌든 사랑합니다 여러분. 감사합니다. 도훈이 말 잘하네. 말 잘하네. 아니 그럼 나도 짬밥이지. 와우, 네, 일단 미리 메리 크리스마스 everybody. 오늘이 이틀째인데 오늘 되게 이상하게 긴장이 좀 많이 되더라고요. 그런 상황도 있었고 이것저것 있었는데 오늘도 완벽하진 못했지만 그래도 이렇게 한 번씩 실수할 때마다 여러분이 이렇게 해주고 약간 그 뭐라 해야 되지? 눈빛으로 안겨주는 느낌이었어요. 그래서 되게 오늘 되게 안전한 느낌으로 되게 따뜻한 느낌으로 공연을 마무리 시켰습니다. 네, 가끔씩 이렇게 한국말 할 때도 말이 안 들릴 때도 이렇게 호응해주고 정말 감사합니다. 어저께도 얘기했지만 이렇게 공연 오는 게 어쨌든 되게 쉽게 그냥 공연 가야지 하면서 갈 수 있는 게 아니잖아요. 큰 마음 먹고 어쨌든 이것저것 준비를 하면서 이제 우리와 함께 이렇게 시간을 갖겠다라는 거를 이제 뭐라 해야 되지? 마음 먹고 마음 먹고 오시는 건데 그 부분에 대해서 정말 진심으로 우리와 같이 이 소중한 시간을 지내주셔서 감사하다는 말을 드리고 싶었습니다. 진심으로 감사합니다. 성진파 예. 맞아요. 진짜로 저희 공연 오시는 거는 어떤 래퍼가 그랬어요. 어떤 래퍼가 시간금이라고. 시간금 뭐이니까 낭비하지 말라지만 이렇게 어떤 래퍼야 이거. 그래서 근데 진짜 이 금 같은 시간을 저희한테 이렇게 써주신 거잖아요. 이 뭔가 좀 되게 이상하네요. 금 같은 시간을 저희한테 써주셨으니까 진짜 저희도 되게 많은 선물을 좀 드리고자 싶어서, 그러니까 저희가 할 수 있는 건 사실 무대에서의 선물, 뭐 이런 이런 VCR 약간 이런 게 그래도 저희가 드릴 수 있는 뭔가 선물이라고 생각을 해서 최대한 많이 준비를 해봤는데 여러분들 마음에 드셨나요? 선물 받은 느낌 맞아요? 오케이, 알겠습니다. 그리고 맞아, 내가 밥 먹으면서 한번 생각을 해봤어요. 갑자기 그냥 불현듯 든 생각인데, 우리 데이식스가 여러분들한테 어떤 존재였으면 좋겠는지를 한번 생각을 해봤어요. 내가 봤을 때, 그러니까 옛날에 막 제가 친구 막 이런 얘기를 했잖아요. 그러니까 그렇게 얘기를 하는 이유도 약간 일맥상통한데, 아무튼 그러니까 좀 약간 느낀 뭔가 멋있는 말을 한번 해보고 싶었어 나도. 그래서 한번 생각을 해본 게 그래서 생각을 해본 게 저희는 약간 여러분들에게 좀 형용사 같은 사람이 되고 싶은 것 같아요. 사실 그때 생각하면서 형용사 약간 멋있는데 하면서 하긴 했어. 근데 진짜 약간 형용사가 보면 그 명사를 꾸미거나 뭔가 그렇게 꾸미는 용도로 쓰이지, 사실
문장에 없어도 되는 말이라고 생각을 하거든요. 그러니까 이게 우리가 없어도 된다 이런 얘기 아니에요. 끝까지 들어요. 그래서 그러니까 여러분들이 그 문장을 다 채우는, 그러니까 온전한 그 문장의 주인이 되는 사람들이고, 그 중에서 저희는 진짜 하나의 품사 같은 느낌, 형용사 같은. 그래서 형용사가 약간 여러분들이 이제 정하는 명사를 꾸미는. 막 그런, 아무튼 참 멋있게 얘기를 하고 싶었는데 이거 어떻게 멋있게 얘기를 해야 될지 모르겠어요. 여러분들이 저희를 위로라고 생각을 한다면 저희는 그냥 뭐 따뜻한이 되어주고 싶고 뭐 아름다움이 되어주고 싶고 약간 이런 느낌이라는 거죠. 그래서 근데 형용사 없이 말하려면 또 삭막해요. 그러니까 저희 계속 이렇게 여러분들 곁에 있었으면 좋겠다는 거예요. 진짜 멋있는 말 멋없게 얘기하죠. 네. 멋있었죠? 알겠습니다. 아무튼 네, 정말 여러분들에게 친구가 되어주고 싶고 뭐 형용사든 뭐든 다 되어주고 싶으니까 앞으로도 저희 옆에서 함께 해주셨으면 좋겠습니다. 정말 오늘도 너무 감사합니다. 감사합니다. 형용사. 소희씨 저랑 작업 한번 해보실래요? 들었나? 가사 잘 쓰시겠네. 진짜 리더긴 리더다. 형님 까렵니다 형님. 형님 진짜 멋있습니다 형님. 너무 멋있습니다. 와. 얘들아 잘 들었나? 형용사를 한다. 진짜. 진짜. 네, 라인 저희 숙소에 진짜 있을 너무 때이래요. 그러면 혹시 저희 지금 이 순간을 기억하기 위해 사진 한 장 찍어도 될까요? 여러 장 찍어도 괜찮을까요? 네, 알겠습니다. 감사합니다. 오케이. 사진 한번 찍어봅시다. 오케이. 가볼게요. 하나, 둘, 셋. 오케이, 한 번 더. 그럼 보여주시죠. 왜 이렇게 다들 가리고 계신가? 웃는 얼굴 보여주시고. 오케이, 가보겠습니다. 하나, 둘, 셋. 나이스. 오케이. 조용합니다. 여러분, 저희 데이식스가 공연을 이제 어느덧 꽤 여러 번을 했더라고요. 근데 그 중에 이제 약간 문화처럼 자리 잡은 게 있어요. 끝에 가면 정말 발톱 끝까지 있는 힘을 다 써야 하는 그런 굉장히 신나는 구간이 있거든요. 약간 놀 준비 되셨나요? 잠시만요. 발톱 끝까지. 여러분 놀 준비 됐어요? 네! 2층 분들은요? 준비됐어요? 조금 작은 것 같으니까 한 번 더 여쭤볼게요. 준비됐어요? 2층 분들 준비됐어요? Make some noise! 2층. 오케이. 1층 분들 준비됐어요? Are you ready? 정말 준비됐어요? 그렇다면 make some noise! 그러면 제 앉아 계신 분들은 다 일어나 주셨으면 좋겠고, 이제 저희 정말 춤추고 놀 거예요. 춤추고 놀 거예요, 여러분. 그러니까 모두 하나 돼요. 소리 질러! Let's go dance dance! Hands up! 나 오늘 놀래 달려볼래 남이 뭐라든 신경 끄고 마음에 난 지금
나를 따라와 별빛 아래 처음 비친 날 손끝을 스치는 바람을 느껴봐 어디라도 괜찮아 맞지 않아도 좋아 더 떠나고 순간이 좋아 잠시라도 괜찮아 조급할 필요는 없잖아 너만 나 같이 더 하늘 자유를 누리라 딱 잡고 일어나서 get together 해 뜨기 전 오늘 밤 처음 내 열에 스트레스 들어서 나를 높게 흔들어 누가 보는 말도 잠깐만 잡힌다 또 조금이라도 더 부르게 괜찮아 넌 덮쳐서 좋아 내가 주주로 이 순간이 좋아 셋 괜찮아 신경 쓸 사람 없잖아 오늘 밤 가벼운 소리를 하래 마지막 곡인데 같이 불러주시겠어요? Let's go. 사라져간다면 그때는 날 아무나 불러줘 난